가을철 단풍든 나뭇잎을 이용한 다양한 놀이를 통해 계절의 변화를 느끼고 자연과의 친밀감을 형성하는 바깥 놀이입니다. 우와! 가을이다! 꽃가봐있자! 나는 빨강! 나는 구름! 나는 이렇게! 풍뿍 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 풍! 풍뿍 풍뿍 풍! 탕짓수리 나네 내가 달려올다네! 풍뿍 풍! 풍뿍 풍! 풍뿍 풍! 쌍리대장! 안녕! 뿌이뿍 풍! 뿅뿅아 안녕 짜자족 머리에 내 머리에 뭐? 빨간 단풍잎이 날아와 앉았어요 아 가을 바람에 나뭇잎이 자꾸만 자꾸만 날아오네 또 날아온다 와 빨간 단풍잎 예쁘다 아 그래 오늘은 이 단풍잎과 신나게 놀아볼까? 와 재밌겠다 좋아 그럼 뿅뿅아 변신방기 부탁해 뿅뿅 좋아요 변하네 변해 변신방기 뿅뿅 뿅 야야야 뿅뿅이야 변신방기 뿅뿅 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 짜란 짜란 멋쟁이로 변하는 짜란짜란 형 놀아줘요 좋아요 재미있는 단풍잎 놀이할 친구들은 모두 모두 모이세요 빨리요 밖으로 나가 놀자 오늘은 누굴 만날까 안녕 안녕 친구들 만나서 반가워 단풍잎 안녕 은행잎 안녕 나 곁들도 안녕 모두 모두 상자와 우와 예쁘다 이 아래 있으면 뿅뿅이도 빨갛게 변할 것 같아요 짜잔형 손이 벌써 빨갛게 변해버렸다 오잉 짜잔형 손이 짜잔형 손은 단풍잎 손 꼭 아기 손 같아요 아 그래? 안녕 안녕 단풍잎은 아기 손을 닮았어요 그리고 또 뭘 닮았더라? 불가사리요 사람 손 고고랑 마디 고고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 고 빨강 빨강 단 뿅님 밖에서 닮았지 꾹꾹꾹꾹꾹꾹꾹꾹꾹이 밖에서 닮았지 또 무엇을 닮았을까요? 빨강 빨강 단 뿅님 무슨 모양 닮았나 빨강 빨강 단 뿅님 아기서 닮았지 안녕 안녕 귀여운 아기서 닮았지 우와 은행 이쁜 노란 옷으로 갈아입었네 우와 예쁘다 그치 현진아 너무 예쁘다 현진아 무슨 모양을 닮았을까? 나비 나비 같아요 진짜 나비 모양 같네 다행히 날라가는 것 같다 노랑 노랑 은행 밖에서 닮았지 노랑 노랑 은행 밖에서 닮았지 발랑 발랑 어 엿은 아기 날랐지 작은 배다 오, 악어네 뭐잉? 이건 뭐지? 아하, 물고기 와, 다 됐다 자, 이리 오고 높이 잘 들어보세요 떨어진 나뭇잎들을 밟으면요 재밌는 소리가 나죠? 그래, 우리 친구들도 한번 밟아보세요 콩콩콩콩콩콩 우리 함께 낙엽을 밟으며 어떤 소리 들리는지 얘기해요 우리 함께 낙엽을 밟으며 어떤 소리 들리는지 얘기해요 창, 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 창 감사합니다 하 pharmac discomfort exercise